거기다 하면 안 돼. 아오나. 아오나 거기는 하지 마. 아빠한테 와봐. 아오나. 아빠한테. 야. 아빠한테 하지 마. 아오나 닦아 먹 빨리. 잘 먹겠습니다. 이. 많이 내리겠다. 네? 아오니. 밑에 저거 다 들어. 그. 맛이 어때? 이번에는 기필고 잡고 말 거다. 이거 내가 씻어가지고 아오니 먹게 해놔요. 너무 비싸다. 이게 많은데. 불지피니 이거를 젤 타입이라서 이렇게 비벼 묻었겠죠? 맛있는 찜다. 블루에 잡아. 아빠가 한 잔만 더. 블루에. 블루에다가 하는 거야. 아오나 투망 저기 가보자. 거기에 물고기가 얼마나 잡혔나 우리 확인하러 가자. 꼬꼬야 몇 마리 들어있을 것 같아?
우와, 꼬꼬야. 많다. 그치? 여보, 내가 물고기를 많이 잡아봤으니까 이제 회를 치러 갈까? 회 치러 갑시다. 오! 오! 우럭이네. 오! 어? 야, 피 빼야 되잖아. 아니, 우럭이다, 우럭. 여보. 맞자. 이거 우럭이다, 우럭. 피 빼야 되자. 이렇게. 피를 빼고 물을 잠깐만, 아직 일단은 던질까? 피를 빼기 전 물에 담가서 피를 빼야 되는데. 아니, 찔러갖고 담그면 되잖아. 아, 맞네. 이거 빼라. 오! 힘이 좋아요. 야, 매운닭거리인데 매운닭 끓일까, 오빠? 우럭이잖아. 해칠까? 오! 끝이다. 오, 더 있지. 아, 더 있는 줄. 아, 이거 엄청 크다. 여보, 이거는 매운탕으로 가자. 끓인다. 오빠가 할래? 아니? 아, 씨. 미치겠다. 내가. 튀겨놓고 손질하자. 튀겨놓고 손질하자. 그게 낫겠다. 뭐 하는 거임? 찔렀나? 근데 맞는데? 튀기. 오! 오, 얘들 총 겁나 쓰다. 씻어올게. 물에 놔두면 피가 빠져. 와, 민들, 야, 민들 겁나 많다. 인중만은 감자를 깎는다. 막 시리면 아, 백성원이 하나만 이렇게. 어? 응? 하나 두 개 땡가? 맞다. 덥네. 내가 다 땡겼는 거야. 자, 모두 다 행복합시다. 안녕하세요. 와, 이거는. 이거 오시지요? 이거 마지막. 예, 됐다. 자, 한 잔 더. 뭐 연하지 송치 대가리. 있다. 어머 괜찮아요? 이 전부다 그거 바다 미꾸라지한 거 괜찮나 이거? 아 이게 이게 지행이가 이거 뭐고? 아까 그 꽁치 대가리. 이거 뭐야? 뭐? 우리 나오는 거 아니야? 나 그럼 왜 나왔어 여기에? 우리 나오게 찍어야지. 나 그러려고 여기 앉은 건데. 동영상 찍고 있다. 아 근데 왜 하나 둘셋 왜? 동영상 왜 찍어? 사진만 찍어. 보려고. 아, 뜨거. 니그한 거 좀 보자. 어떤 물고기? 니 저거 알아? 이거 위에 만든다. 위에 만든다. 이거 하자 당연히 있잖아. 먼저 하라고. 나오면 된다니까.
형 근데 많이 뜨는데요. 그게 아닌 것 같은데. 아니 위에 자, 왜 이거? 하나, 둘, 셋. 아닌데. 야 이거 혹시 사진제? 아니 반대로 아니 혹시 사진제 있어요? 반대로 해보자. 아 이거 사진제예요? 반대로 해보자. 저러면 아닌데 왜? 물을 확 내야 돼. 맞아. 찐이야 완전 찐이야 진짜가 나타났다 지금. 나 조명 좀 받아도 돼? 호나 일로 와. 나 이렇게 호나 일로 와. 호나 일로 와. 호나. 야, 팔꿈치. 야. 팔꿈치 우리 오빠가 걱정해 줘. 나 이렇게 또